บุญคือความสงบเย็น แล้วก็ต้องเป็นประโยชน์ต่อผู้อื่น แม้แต่บุญอันเกิดจากการให้ทานจั่งซี้ เฮาก็บ่ได้ให้ทานเพื่อว่าเฮาสิแลกนั่นเป็นนี่เด้ ให้ทานเพราะว่าตัดความเห็นแก่ตัวออก สละความเห็นแก่ตัวของเจ้าของออก นั่นแหละ ให้อาหาร ข้าวน้ำอาหาร นั่นแหละ ขึ้นชื่อว่าให้กำลัง ให้เสื้อผ้า ให้เครื่องประดับ หรือว่าให้เครื่องนุ่งห่ม นั่นแหละ ขึ้นชื่อว่าให้ความอบอุ่น ให้ยานพาหนะ คือให้ความสะดวกสบาย ให้ที่อยู่อาศัย ขึ้นชื่อว่าให้ทุกอย่าง แต่ว่าการสั่งสมตัวนี้ การทานตัวนี้ บ่แม่นทานเพื่อว่าเราจะเป็นผู้เอา ไม่ได้ทานเพื่อที่จะเอา ไม่ได้ทานเพื่อที่จะเป็นนะ แต่ว่าทานนี่เป็นทานเพื่อการดับทุกข์ ดับและเพื่อให้เห็นสาเหตุแห่งทุกข์ที่พวกเรากำลังยึดอยู่ คนทั้งหลายอยากได้ อยากดี อยากมี อยากเป็น ให้ทานเพราะความอยากได้ ให้ทานเพราะความอยากมี ให้ทานเพราะความอยากเป็น บ่ว่าจะอาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย และยานพาหนะ จั่งซี้ ก็เพราะว่าเพื่อความอยากได้ อยากดี อยากมี อยากเป็น แต่ว่าเฮาหันกลับมา ให้ทานเพราะตัดความโลภ ให้ทานเพราะว่าความบ่อยากได้ บ่อยากดี บ่อยากมี บ่อยากเป็น ให้ทานเพื่อเห็นความเห็นแก่ตัวของเจ้าของเอง นั่นแหละ ว่าให้ทานเนี่ย อย่าไปให้ทานเพิ่มทุกข์ ให้ทานเพิ่มทุกข์มันสิขอนั่นขอนี่ มีความหวังผลในทาน มีความคิดนึกอยากได้ผลของทานที่ตัวเองทานออกไป จั่งซั้น แต่ว่าเฮาบ่เฮ็ดจั่งซั้น การให้ทานที่เฮาไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน ไม่ปรารถนาสิ่งใดเลย จึงเอิ้นว่าบุญ และบุญตัวนี้เป็นบุญญาฤทธิ์ด้วยซ้ำไป การให้ทั้งหลายนี่ล้วนแล้วแต่ประสบความสำเร็จ ประสบความสำเร็จ แม้นเฮาจะไม่ถึงพระนิพพาน บัดนี้ เพราะเฮาให้โดยการไม่แลก ไม่อยากได้ อยากดี อยากมี อยากเป็น ถ้าเกิดว่ามันตกค้างอยู่ บุญตัวนี้ ที่เฮาให้ไว้โดยบ่ไปแลกหยังนี่แหละ เกิดกลายเป็นบุญญาฤทธิ์ ฤทธิ์แปลว่าสำเร็จเด้ มันเลยเกิดกลายเป็นนึกๆ หยังมันก็ได้ของมันเองนะ แม่นบ่อยากได้มันก็ได้นะ จั่งว่าเฮาเนี่ยให้เพื่อตัดความอยาก อยากได้ อยากดี อยากมี อยากเป็น บ่เอาจักอย่าง ตัดความโลภ แต่ก่อนมันเคยเห็นแก่ตัว อยากได้ดีมีเป็น บัดนี้ตัด นั่นแหละ ตัดอัตตาตัวตน ตัดสัญญาที่เคยเป็นเจ้าของ ตัดสัญญา อารมณ์ความรู้สึกที่ว่า อันนี้ของกู อันนั้นของกูนี่ ตัด นั่นแหละ คนใดที่ให้ทานในลักษณะนี้ ไม่มีจิตผูกพันในผลแห่งทานทั้งหลาย บ่ขอนั่นขอนี่นั่นแหละ ความคิดของเฮา จิตของเฮา จิตนี่สิบ่มีที่ตั้ง ที่ตั้งคืออยากได้ อยากได้บ้าน อยากได้รถ ฐาบรรดาศักดิ์ ตำแหน่งนั่นนี่ อำนาจ บัดนี้มันบ่มีที่ตั้ง มันบ่มีที่เกาะ มันเลยเป็นให้ทานโดยอุเบกขา ประกอบไปด้วยการเห็น เห็นหยัง เห็นอริยสัจก็แม่น ทุกข์ สมุทัย นิโรธ มรรคก็แม่น ประกอบกันด้วยการเห็นอนิจจัง ทุกข์ อนัตตาก็แม่น เฮาเห็นตัวนี้ เฮาก็เลยให้ทาน เพราะว่าเช่นนี้ บ่อยากได้ บ่อยากดี บ่อยากมี อยากเป็น ได้หยัง ดีหยัง มีหยัง เป็นหยังก็ช่างเถอะ เพราะว่าความอยากได้ อยากดี อยากมี เป็นหลัก มันจึงเที่ยวเวียนว่ายตายเกิด เฮาตัดบัดนี้ เฮาบ่รับผล จักว่า ไม่รับผลของทาน ก็เลยให้ทานขาดออกจากความเป็นเจ้าของเลย บุคคลทานเช่นนี้ หนึ่ง ประกอบด้วยตัวนี้แล้ว ในขณะจิตสุดท้ายที่สิตาย เขาบ่ปรารถนาหยัง เขาบ่พึงหวังว่าสิได้หยังเป็นหยัง แต่ว่ามีคลุมอยู่อันหนึ่ง แต่ว่าเป็นจิตแห่งอุเบกขา บ่อยากได้ บ่อยากดี บ่อยากมี บ่อยากเป็นอิหยัง มันบ่ไปรังแก ข่มเหง เบียดเบียนเอาดอก หาได้โดยสัมมาอาชีโวนั่นแหละ ประกอบอาชีพโดยความถูกต้อง บ่มีความเบียดเบียน คือเดินตามมรรคมีองค์แปดได้อยู่แล้วล่ะ คนที่ทานแบบนี้ คนที่ต้องฟังธรรมของพระพุทธเจ้าเข้าใจล่ะ จั่งทานแบบนี้เป็น ส่วนเรื่องศีลนี่ มันสิบ่มีจิตใจในความรู้สึกรังเกียจใครเลยสักคน จนสิบ่มีหรอก เห็นบ่นี่ ทาน บัดนี้ศีลก็คือ การไม่มีจิตคิดทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ เนี่ย มันบ่มีก็แล้วกัน เอิ้นว่าทานหรือเอิ้นว่าศีล คำว่าศีลเป็นชื่อของข้อวัตรปฏิบัติ ข้อรักษาซื่อๆ ได้ว่า ห้ามลัก ห้ามประพฤติผิดในกาม ห้ามดื่มน้ำเมาหยังก็ว่าไป นั่นเป็นข้อว่าเฮ็ดจั่งใดจั่งสิได้ชื่อว่าศีล เฮ็ดจั่งใดจิตจั่งสิตั้งมั่น มันบ่มีการทำร้ายเบียดเบียนไผ ก็เลยว่าศีลห้ามั่ง แปดมั่ง 10 มั่ง นั่นแหละ แต่ว่าเฮาเฮ็ดนี่เพื่อความบ่อยากได้หยัง บ่อยากเป็นหยัง คนได้ฟังธรรมพุทธเจ้าโดยตรง เห็นอริยสัจหนึ่ง เห็นอนิจจังทุกขังอนัตตา เห็นปฏิจจสมุปบาท เบ้อ เห็นเหตุและปัจจัยทั้งหลาย ให้หมู่สัตว์ทั้งหลาย เที่ยวเวียนว่ายตายเกิด เพราะความเข้าไปยึดมั่นถือมั่นในสัญญา อารมณ์ความรู้สึกในความอยากได้ อยากดี อยากมี อยากเป็น ถ้าฟังธรรมตัวนี้เข้าใจแล้ว มันบ่มีปัญหาหยังดอก ฟังธรรมตัวนี้เข้าใจ รู้เหตุและปัจจัยทั้งหลาย เพิ่นเอิ้นว่าปฏิจจสมุปบาทภาษาบาลีนะ ของหมู่สัตว์ทั้งหลายที่เวียนว่ายตายเกิด ทำสิ่งใดย่อมได้รับผลแห่งสิ่งนั้นที่กระทำ บาดนี้เฮาที่ไม่ทำ จิตเจตนาของเฮาตัดออก ไม่ทำทางใจ ให้ทานก็ไม่กระทำทางใจ จักว่า ให้ทานตัดออกเลย บ่อยากได้หยัง บ่อยากเป็นหยัง แต่ว่าอุทิศบุญให้ได้ เนี่ย เมื่อจิตใจของเฮาบ่มีความอยากได้อยากดีอยากมี แต่ให้ทานก็บ่อยากได้แล้ว แล้วมันสิไปคิดหวังอยากตีอยากฆ่าอยากทำลายผู้ใดอีกมาแต่ไส คนบ่มีความโลภแล้ว มันบ่อยากไปลักไปตีไปฆ่าไผดอก นั่น บัดนี้เหลือภาวนา ภาวนานี่คือหาเครื่องอยู่แห่งตน การข่มจิตให้ออกจากสิ่งที่เคยยินดีพอใจ เนกขัมมะ หรือภาวนาข่มจิตให้ออกจากอารมณ์ออกเก่าๆ ที่มีความคุ้นเคยคุ้นชินอยู่ในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส และยึดมั่นถือมั่นคืออารมณ์พอใจ รูป รส กลิ่น เสียง สัมผัส อารมณ์ความรู้สึกที่พอใจ คนเฮามันไขว่คว้าตัวนี้ ความพอใจ ความยินดี ความพอใจ นั่นแหละ ถึงว่าพวกเฮาภาวนานี่ บ่ต้องมีอิหยังมาก หาเครื่องอยู่ คำว่าเครื่องอยู่ หรือว่าวิหารธรรม เอาเครื่องอยู่ อยู่ไส อยู่ของความคิดตัวเอง อยู่ของจิตเจ้าของเอง ให้มีเครื่องอยู่เฉพาะตน จึงพยายามจะทำความสงบนี้ให้เกิดขึ้น คือใส่ความสงบเนี่ย สยบความเคลื่อนไหว สยบความเคลื่อนไหว เท่านั้นทุกคนนะให้ตั้งใจ ตั้งใจก็เป็นสมาธิแล้วแหละ ความตั้งใจ เฮาสิตั้งใจอยู่แค่ว่า เราจะรู้ลมหายใจเข้าออก เราจะอยู่กับความรู้สึก คือรู้สึกตัวเอง ลมเข้าออกกับรู้สึกตัวเอง แค่ปฐมฌาน และอยู่แค่เบื้องต้นมันก็ได้ดอก ดูลมเข้าออกกับความรู้สึกตัว เฮารู้สึกตัวเองว่าเฮาหายใจเข้า หายใจออก หายใจเข้า หายใจออก ความรู้สึกอีกอันหนึ่งที่เป็น เกิดจากอาการปีตินี่ก็เป็นเครื่องเตือนตัวเองเด้ เตือนตัวเองว่าได้ไปเกิดอารมณ์กับผู้อื่นแล้ว คือว่าเฮารู้ลมเข้า รู้ลมออก รู้ลมเข้า ลมออก เมื่อจิตบ่คิดบ่นึกไปหาบุคคลผู้อื่น ความรู้สึกในความพอใจและไม่พอใจย่อมไม่ไปเกิดกับผู้อื่น มันเลยเกิดกาย มันรวม จิตตั้งมั่น เมื่อตั้งมั่นแล้ว ความรู้สึกอันเป็นอาการปีติ ปีตินี่ต้องอุเบกขาจึงเกิดได้ อุเบกขานี่ บ่ทันได้ถึงขั้นว่าอุเบกขาหรือสังขารุเบกขาญาณดอก เพราะว่ามันขาดจากการความคิดปรุงแต่งในการเห็นรูป บุคคล สัตว์ สิ่งของ รูป รส กลิ่น เสียง กระทบสัมผัสทางกาย เนี่ย มันก็เลยเกิดอาการที่จิตมันได้พัก เหมือนกับการได้กินอาหารทิพย์ จากว่ามันเลยแผ่ความรู้สึกออกมาทางกาย รับทราบโดยกายว่า ที่เฮามาตั้งใส่ระบบเทคนิค ที่ให้มันมาเกิดระหว่างกลางหน้าผากเฮาเองนั่นแหละ ถ้าผู้ใดเข้าใจแล้ว ชินแล้ว ในระหว่างการอยู่ลมหายใจกับอยู่ระหว่างกลางหน้าผาก ลมเป็นหลัก รู้สึกตัวให้ลมเข้าออกเป็นหลัก แต่อาการปีตินี่ เป็นเครื่องเตือนตัวเอง หรือสิอีกอย่างหนึ่งว่า เป็นเครื่องทำให้รู้สึกตัวว่าเรายังอยู่ในตัวเอง แต่ว่าล่ะ รู้สึกตัวว่าเฮายังอยู่ในตัวเอง เฮาบ่ได้ไปอยู่นำผู้อื่น ผู้อื่นนี่หมายถึงความคิดไป คิดไปหาบุคคลที่รัก สัตว์ สิ่งของ เนี่ย คิดไปแล้ว ความรู้สึกนี่สิหายทันที เพราะว่ามันจะเอาความรู้สึกไปพอใจกับไม่พอใจไปอยู่กับสิ่งอื่นแล้ว ก็เลยบอกว่าเอาตัวนี้เป็นตัวรู้เด้อ ตัวบอกตัวเอง ตัวรู้ก็ได้ เตือนตัวเองก็ได้ เวลาเฮาคิดไปปุ๊บ ตัวนี้สิหายพับ แม้นทั้งๆ ที่มีลมอยู่นั่น ก็เลยเอาตัวนี้มาเป็นเครื่องค้ำกันไว้ ค้ำประกัน ยืนยันกันไว้ นั่นแหละ ทำให้บ่อย ทำให้มาก เดี๋ยวก็ค่อยคุ้นชินไปเรื่อยดอก นะ แล้วเฮาสิเห็นคำเรื่องความสงบแค่เบื้องต้นเนี่ย เบื้องต้นนี่แหละ มันก็สามารถเห็นสิ่งทั้งหลายทั้งปวงบ่เที่ยง สิ่งทั้งหลายทั้งปวงเป็นอนัตตาได้ คือหลายสิ่ง เฮาเห็นคนย่างมา ตะกี้เขาย่างมาในจุดนั้น ย่างมาจนเข้าศาลาได้ นั่นอนิจจังล่ะ เข้ามานี่เป็นอนัตตาจากหม่องย่างมาล่ะ เนี่ย ย่างมานี่ มันบ่เที่ยงล่ะ แต่ว่าเฮาบ่คิดบ่นึกอีก แต่ว่าเฮารู้อยู่ว่าเขาเดินมา มันสรุปลงเลยความเป็นอนิจจังอนัตตา เฮาสิเอาทุกข์มาจากไส เอา ถ้าเฮาบ่ไปปรุงแต่งว่ามันคือย่างขี้ร้ายแท้ บักห่า อีห่า มันคือย่างงามแท้ นั่น พอใจแล้ว มันคือย่างขี้ร้ายแท้ นั่น บ่พอใจ นี่ภพเกิด เข้าใจบ่ล่ะ แค่เห็นเฉยๆ ได้ยินเสียงก็คือกัน แม่นเพลงชนิดใดก็ช่าง แต่เก่าสัญญาของเฮามักจังหวะแบบนี้ ดนตรีแบบนี้ บัดนี้เขาเปิดอิหยังบึลึงตึงตังมา เพียงแต่เฮาไม่คิดไม่นึก จักบ่ ความรู้สึกอันเป็นทุกข์มันเกิดบ่ได้ อันเป็นสุขก็เกิดบ่ได้ มันก็เห็นหั่นตั๊ว นั่นแหละ เห็นความเกิดความดับ เห็นอนิจจัง เห็นอนัตตา มันก็เห็นแบบนี้แหละ มันบ่ได้ไปเห็นอิหยังที่ว่าลึกลับขนาดนั้นดอก ตอนนี้เฮามาเห็นกันตอนนี้ อีกจักหน่อยก็หนีจากกันแน่ นี่แหละความบ่เที่ยง ความบ่เที่ยง ความบ่จีรัง ความบ่ยั่งยืน การพบก็คือการเริ่มจาก พบอนิจจัง จักหน่อยจากไปอนัตตา แค่นี้ก็ได้ บ่หาตานั้นดอก แต่ว่าถ้าเฮาบ่มีความสงบ เฮาเห็นบ่ได้เด้ เข้าใจบ่ สงบแค่เบื้องต้นที่ว่านี่ รู้ลมเข้าออก ก็มีอาการปีติเกิดระหว่างกลางหน้าผาก กลางหัว มันนี่ก็แล้วแต่นี่ แค่นี้มันก็เห็นได้แล้ว ส่วนมากเฮาสิคิดข้ามขั้นตอนไปแล้ว พู้นไปเอาอีหยังล่ะ ไปเข้าใจว่าสมาธิต้องบ่เห็นหยัง บ่ฮู้หยัง ดับปึ๊บ บ่แม่นแบบนั้นเด้อ เอาเบื้องต้นนี่ก็ได้แล้วนะ พอมีเครื่องอยู่แห่งตนได้แล้วนะ จึงบอกว่าอยู่กับเอง อยู่กับตัวเอง มันบ่ได้หนีหลักแห่งการบรรลุธรรมเด้ล่ะ ที่เว้ามานี่ก็เลย สติปัฏฐานสี่ อาศัยลมหายใจเข้าออก เนี่ย รู้ลมเข้าลมออก แน่ ก็อยู่ในกาย แล้วก็อยู่ในเวทนาแห่งตน จิตก็อยู่ในแห่งตนคือเก่า ไม่คิดไม่นึกออกไปทางอื่นนะ เลยเอิ้นว่ากายเวทนาจิต คำว่าธรรมคือสิ่งทั้งหลายทั้งปวงที่มันกระทบเฮาเองนี่แหละ ธรรมทั้งหลายคือสิ่งทั้งหลายทั้งปวง ทั้งหลายที่เฮาเห็น รูป รส กลิ่น เสียง สัมผัส อิหยังต่างๆ ก็ช่าง ถ้าไม่คิดไม่นึกในความรู้สึกที่พอใจและไม่พอใจ ทุกข์มันเกิดบ่ได้ดอก เฮ็ดอยู่แค่นี้แหละ บอกว่าบ่ได้ มันบ่ได้ลึกลับปานนั้นเด้ พระพุทธเจ้าบ่ได้สอนยากปานนั้น แต่ว่าพวกเฮาจำมายากด้วยการคิดเอาเอง มันก็เลยยาก แค่เฮาอยู่กับลมหายใจ มีความรู้สึกตัวของตัวเองอยู่ตลอดนี่นะ รู้สึกว่าหายใจเข้า รู้สึกว่าหายใจออก ส่วนอาการอื่นๆ ที่มันนิ่มนวล เอิ้นว่าปีติมัน ตัวนี้ก็มาเป็นเครื่องบอกว่า เตือนตัวเองว่า ตอนนี้เฮาบ่มีความรู้สึกรักคนนั้นเกลียดคนนี้ ความรู้สึกที่รักคนนั้นเกลียดคนนี้นั่นน่ะ ล้วนแล้วแต่เป็นภพ นั่นแหละภพ ผู้ใดก็คิด บัดนี้คิดให้มันออก เวลาเฮาซังผู้นั้นซังผู้นี้ เฮาคิดนึกปรุงแต่งไป นั่นจิตมีที่ตั้งกับบุคคลที่เกลียด คิดนึกปรุงแต่งไป อยากปาดคอมัน อยากให้มันฉิบหาย อยากให้ก็ไฟเผาหัวมัน นั่นแหละ ตอนนั้นกำลังตัวเองนั่นน่ะ กำลังสร้างภพ รู้จักบ่ ภพนี่เกิดในขณะนั้น คือความรู้สึกนั่นตัวภพเด้อ พอใจกับไม่พอใจนั่นแหละภพ นั่นแหละ มันสิเป็นอบายล่ะทางนั้น แต่ว่าเมื่อใดที่เรารู้สึกอยู่กับลมเข้าออก แม้นอาการปีติสิเกิดหรือบ่เกิดก็ช่าง แต่ว่าอยากให้เกิด มันเป็นเครื่องเตือนตัวเอง ซึ่งเฮาแนะนำกันแบบนี้อยู่แล้ว ตอกย้ำเข้ามาอีก ตอกย้ำเข้ามา เพื่อให้มันมั่นคงกว่าเก่า เรียกว่าเอาอาการปีตินั่นแหละ เป็นผู้ทรงฌานเจริญฌาน เจริญสติปัฏฐานสี่ ด้วยอานาปานสติ เพ่งอยู่ในลมเข้าลมออก รู้สึกตัวว่าลมเข้าลมออก มีความรู้สึกตัวโดยอาการปีติ เป็นเครื่องบอกว่าอยู่กับตัวเอง จิตได้จิตมันก็สังเกตของมันเองอยู่ในหั่นแหละ มันเป็นตัวผู้บอกผู้รู้ผู้ ทุกอย่างมันก็รู้ในของมันเอง ส่วนธรรมทั้งหลายก็คือสิ่งที่เข้ามากระทบกระทั่งนี่แหละ อนิจจังทุกขังอนัตตาก็ธรรมทั้งหมดนั่นแหละ รูปรสกลิ่นเสียงก็เป็นอนิจจังทุกขังอนัตตา แน่ ก็ธรรมคือเก่า เฮาก็สิค่อยๆเห็นไปดอก ถ้าเฮาบ่อาจสามารถหยุดนิ่งในตัวเองได้นี่ เฮาสิบ่เข้าใจคำว่าอนิจจังอนัตตาเด้ เพราะว่าเฮาคิดไปนำมันเลย คือเฮาเห็นคนย่างมา เฮาก็คิด ว่าคิดว่าผู้นั้นย่างงามเว้ย มา นั่นพอใจแล้วเห็นบ่ มานั่งเบิ่ง แล้วก็อยากเบิ่งเขา เพราะความพอใจ บาดพอความบ่พอใจก็ย่างมา โอ้ย มันย่างขี้ร้ายอีห่า มานั่งใกล้กูอีก กูซ้ำซัง เนี่ย นี่เห็นบ่ ภพเกิด เข้าใจบ่ล่ะนี่ ส่ำนี้หนึ่งแล้วพวกเจ้าไปเทียบเอาเองเด้อ บ่ได้ว่าแต่คน บ่ว่าแต่หญิงแต่ชาย บ่ได้ว่าแต่หมูแต่หมากาไก่ เบิดทุกอย่างน่ะ ขึ้นอยู่กับความปรุงแต่งของเฮาเอง ความปรุงแต่งของเฮาเองเกิดอารมณ์เฮาเอง อารมณ์ไปเกิด อารมณ์เกิดในความพอใจกับบ่พอใจ นั่นแหละเอิ้นว่าภพ ภพเกิด ตายตอนนั้นปึ๊บ ไปละ อบายภพ อบายภูมิแน่นอน แต่ว่าถ้าเฮาอยู่ในลมหายใจเฮาเอง มีอาการปีติเกิดขึ้นพร้อม ตายในตอนนั้น ในการทรงฌานนั้นนะ มันสิได้มั่งบ่ได้มั่ง อย่างน้อยๆก็เป็นพรหมพุ้นเด้ พรหม คือจิตมันยังเป็นอุเบกขาอยู่ บ่ทันได้เข้าถึงตัวนั้นก็ช่างมัน แต่ว่าบัดนี้ถ้าเฮาฝึกทำให้บ่อย ทำให้มาก ทำให้ชินนี่ ทำจนเป็นเครื่องรู้ รู้ทางล่ะ บ่อยมากชินเป็นดุจดังญาณ ญาณแปลว่ารู้ รู้หยัง รู้เท่าทันความคิดเจ้าของนั่นแหละ บ่แม่นไปรู้อย่างอื่นดอก เด้อ ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณ ญาณนี่แปลว่ารู้ รู้คิดปั๊บ ดึงกลับมา มาอยู่นิ่งๆ คำว่ามาอยู่นิ่งๆ บ่แม่นว่านิ่งลักษณะว่าบ่เห็นหยังเด้ เฮาบ่ได้หมายเอาการเข้าฌานเด้ เฮาหมายเอาการทรงฌาน เจริญฌาน เจริญสติปัฏฐานสี่เด้ สิถามแต่ละคน เคยมีความรู้สึก หรือบ่มีความรู้สึกในว่า เวลาเฮาไปตามตลาด เหลียวเบิ่งซื่อๆ โดยบ่ต้องคิด เห็นเฉยๆ โดยไม่ต้องคิด เคยมีบ่ในตัวเอง ได้ยินเฉยๆ แต่ไม่มีความคิดเข้าไปปนไปปรุงอยู่ในนั้น เคยมีบ่ในตัวเอง ได้กลิ่นเฉยๆ โดยไม่ได้มีความคิดเกิดขึ้น มีบ่ นั่น รูป รส กลิ่น เสียงกระตึกคึกโครมก็ช่าง โดยไม่มีความคิดเข้าไปปนกับเสียงนั้น เคยมีบ่ นี่ตรวจสอบตัวเองแบบนี้เด้อ เคยมีบ่ รูป รส กลิ่น เสียง กระทบ มีคนมาย่างตำเฮา เฮาบ่คิดหยังเลย เคยมีบ่ เข้าใจบ่นี่ นั่นแหละเครื่องวัดตัวเองเด้อ แต่ถ้าเฮาบ่เคยมาในการทำจิตให้เป็นหนึ่ง เพ่งอยู่ในอารมณ์ความรู้สึกที่เป็นหนึ่ง หรือเป็นผู้มีจิตหนึ่ง ถ้าออกจากจิตหนึ่งไปแล้ว เกิดเบิดนั่นแหละ ถ้ามาอยู่ในความรู้สึกนี่คือลมหายใจนี่ เป็นคำเทียบเด้อ นั่นแหละ เกิดเบิด ถ้าเฮาอยู่แต่เฮาเอง พุ้นเขาปิ้งไก่ เขาปิ้งปลาดุก ขิวกึบ ก็ฮู้อยู่ว่าขิวว่าเหม็น เข้าใจบ่ล่ะ แต่ว่าบ่คิด นั่น มันเหลือแต่สัญญาเก่าของมันซื่อๆ เด้ บ่คิดไป ถ้าคิดเด้ มันสิเป็นจั่งใด เฮ้ย ซะมันควันหลาย ซะมันเหม็นเนาะ จะปิ้งแม่งหยังแนวนี้ นี่คิด เข้าใจบ่ ถ้าบ่คิด ได้ปั๊บ ได้กินปั๊บ มันก็ซื่อๆ อยู่เด้ล่ะ มันบ่คิด จั่งซั้นแหละ เสียงเขาเปิดเพลงจั่งซี้ ม่วนหรือบ่ม่วน ถ้ามันคิด มันสิมีทั้งที่ม่วนกับบ่ม่วน หรือพอใจกับไม่พอใจนั่นแหละ ถ้าฟังซื่อๆ นี่ ตึมๆ ขึ้นมาซื่อๆ นี่ บ่คิดหยังเลย นะ ภพมันเกิดบ่ได้เด้อ ตา หู จมูก ลิ้น กาย หรือว่ารูป รส กลิ่น เสียง เขาย่างมาตำเฮา โป๊ะ แล้วไปเลยนี่ เฮาก็เหลียวเบิ่งอยู่ก็แล้วไปเลยนี่ บ่คิดนะ นี่แหมเครื่องวัดตนเองนะ มีผู้ใดมาวัดให้ เคยมีล่ะ ส่วนมากมันแม่นติ เหลียวเบิ่งหน้าไกลๆ มันก็อยากตีปากกันล่ะเนาะ กวนตีนเขาว่าเด้ อีหลีนี่แหละ เข้าใจว่ายายเกี่ยว คือจั่งข้อยเบิ่งเจ้านั่น เอดเหตุอยู่ อืดปืดอยู่จั่งซี้นะ นี่ เข้าใจบ่ล่ะ อันสุดยอดเลยอาจารย์เพิ่นเว้า เนี่ยเพิ่นคิดเด้ เพิ่นคิดว่าเพิ่นงามนะ แลก็แล แลอาตาดอยู่ สมชาย มึงจักแลอาตาดบ่ นั่น เบิ่งยายเกี่ยวนั่นแหละ แลอาตาด บ่คือแลออดตอด ถ้าแลออดตอดต้องเบิ่งอีเตี้ย ใส่อีเตี้ยมาบ่ บ่แม่นเตี้ยนั่น เตี้ยนั่นยังไคจักหน่อย หมายถึงอีแหล่ เมียหมา อันขี้เหื่อนเน่านะ แหล่ออดตอดมันสิเป็นน้อยๆ ถ้าแหล่อาดตาด อืดหืด เอดเหด มันสิคือยายเกี่ยว นั่นเบิ่งยายเกี่ยวนั่นล่ะ แหล่อาดตาด เอดเหด อืดหืดอยู่ ย่างก็เทบเท่ง เทบเท่ง อันนั้นแหละ มึงเข้าใจคำว่าอสุภะเดินได้บ่ ซากศพนะ เพิ่นยังปรุงแต่งว่าเพิ่นงามเด้ สุดยอดเด้อาจารย์ จักหม่องใด สุดยอดอยู่นั่นแหล้วผี จั่งซั้นแหล้ว นะครับ วิธีพิจารณาซากศพเด้อ นั่นแหละ แหล่อาดตาด บ่แม่นแหล่ออดตอด เดี๋ยวแหล่ออดตอดนี่สิเบิ่งดอกมันเป็นจั่งใด มึงรู้จักดำตับ มึงรู้จักตับม้าบ่ ตับม้า ตับเป็ด นี่นะ จั่งซั้นแหละ นี่คือการคิด รู้จักบ่ล่ะ นี่คือการคิด คิดแล้วมันสิมีอารมณ์ ใช่บ่ มีอารมณ์เด้อเนี่ย พอใจกับไม่พอใจเกิดขึ้น แล้วเครื่องประดับปรุงแต่งต่างๆ ที่ว่า แหล่จั่งซั้น แหล่จั่งซี้ หน้าท้องปุ้ง ความคิดในความคิดเฮา จากว่าจินตนาการของเฮานี่ ท้องก็ลายๆ แตกๆ เนาะ เอ็ดเฮดอยู่ แม่นบ่ซั้น ย่างก็เทบเท่ง เทบเท่ง เอาพุงไปข้างหน้า นี่คือความคิดจินตนาการ เข้าใจบ่นี่ นี่คือมันคิด จิตคิดจิตเกิดนี่ นี่คือมันคิด หน้า เอา ย่ำย่างเด้งไปทางหน้า แต่ว่าเอาท้องปุ้งออกไปก่อนนะ เฮาก็คิดเข้าไปในลายแตกๆ แผนที่โลก อยู่หน้าท้องคนนั้นนะ นี่คือเฮาคิด รู้จักบ่ล่ะ เป็นจั่งซั้นอีหลี แต่ก็เป็นอีหลี ยายเกี่ยวก็เป็นจั่งซั้นแหละ บ่เชื่อไปถามพญาหมานมึงเด้อ พญาหมานเบิ่งซุมื้อ เป็นจั่งซั้น นี่คือความคิดที่มันเกิดสร้าง เรียกว่า มันสร้างแล้วเด้นั่น มันสร้างภพสร้างชาติแล้วเด้ อันลักษณะนั้น มันเป็นที่ไม่พอใจ เรียกว่าล่ะ แต่ถ้าเฮาคิดในเรื่องให้มันเห็นความน่ารังเกียจอีกแบบหนึ่ง มันเป็นแค่เครื่องอยู่ดอก อันเรื่องว่าพิจารณาอสุภะ อสุภะตั้ง 10 อย่าง บ่ได้พิจารณายากดอก คือยายเกี่ยวนี่เอ็ดเหตุ เอ็ดเหตุ เอ็ดเหตุไปเวลาไป เนาะ เดี๋ยวบางทีศพก็ว่า เอ้ย คนตายน้ำ สีศพเพิ่นบอกไง เผาว่าขาวๆ เต้อๆ นะ บ่ได้พิจารณายาก เห็นปุ๊บมันเป็นตาย้านขึ้นมาโลด เป็นจั่งซั้น นี่คือความคิด อยากว่า เวลาเฮาเห็นคนเฮาสิคิด บัดนี้ถ้าผู้งามก็สิคิดอีกแบบหนึ่งเด้ เนาะ ผู้ขี้ร้ายก็คิดแบบนึง แต่ที่จริงแล้วคำว่างามกับขี้ร้ายบ่ทันได้มี มีอยู่ที่ความพอใจ พญาหมานลาวพอใจแบบนั้นเด้บาดนี้ เนาะ นั่นแหละ ภพมันก็เกิดแบบนั้น เข้าใจบ่นี่ วิธีคิดกับคนนี่ ที่จริง สวยหรืองามเนี่ย มันบ่มี บ่เป็นของมาตรฐานว่าผู้นี้ต้องงาม ผู้นี้ต้องนั่น ขึ้นอยู่กับความพอใจของบุคคล ถ้าคนพอใจแล้วมันสิคิดไปแต่แนวทางที่มันถืกใจนั่นแหละ เว้าง่ายว่าคิดไปจั่งใดก็งามไปเบิดของกู เข้าใจบ่ล่ะ นั่นแหละภพเกิดนั่นน่ะ ถ้าเฮาบ่พอใจเฮาก็คิดไปในทางเป็นอืดหืดนั่นแหละ เอ็ดเหตุ เอ็ดเหตุไปเวลาหยัง เอาท่าท้องไปทางหน้า ปึ้ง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  โอ้ย นั่นแหละ จั่งว่า เอ้ย พญาหมานลาวมักได้จั่งใดนะ เนาะ ซากศพเน่าคักปานนี้ นี่คือบ่พอใจ ความงามหรือบ่งามขึ้นอยู่กับความพอใจกับบ่พอใจของแต่ละบุคคลเด้อ ขึ้นอยู่กับความคิดของแต่ละคน ความชอบของแต่ละคน ล้วนแล้วแต่เป็นเหตุเป็นปัจจัยให้เกิดภพทั้งนั้น นั่นซั่น เฮาคิดแบบนั้น เฮาคิด เฮาสิขยะแขยง เข้าใจบ่ล่ะ ผู้งามมันเลยบ่มี ถ้าผู้ใดทำมากทำบ่อยในการพิจารณาซากอสุภะแล้ว ความพอใจและไม่พอใจมันเกิดบ่ได้ดอก แต่ว่านี้มันเป็นอีกเรื่องหนึ่งที่เฮาเคยผ่าน มันสิยาวโพด เรียกว่าทุกคน ถ้าอยากใช้ความสงบสยบความเคลื่อนไหว ให้อยู่ในลมหายใจ แล้วก็ตั้งจุด อยู่ในอุณาโลมนั่นแหละ เป็นเครื่องเตือนตัวเองว่าเฮาบ่คิดนึกไปหาไผ ภพนี้เกิดบ่ได้ ถูกข่มเอาไว้ด้วยอำนาจฌาน ถูกข่มเอาไว้ด้วยการเพ่งอยู่ในลมหายใจ ความรู้สึกนี่เป็นเครื่องบอกว่าภพเกิดขึ้นไม่ได้ ตัวนี้มันยังเป็นกลางๆอยู่ เข้าใจบ่ล่ะ ยังเป็นกลางๆอยู่ ให้ทุกคนอยู่ด้วยวิหารธรรมแห่งตน ลมหายใจนี่กับอาการปีตินี่ คือระหว่างกลางหน้าผากนี่ ต่อมาชินแล้ว แม่นลมสิหายไป ก็เหลือเฉพาะจุดอุณาโลมนี่ แต่ถ้าอุณาโลมนี่หายไป ถ้าฌานที่สาม มันสิเบาสบาย เรียกว่าเสวยสุขในนามกาย อิ่มเอิบระหว่างท่ามกลางอก อันกะช่างมัน อย่าเพิ่งไปคิดเอา เอาแค่รู้ได้นี่ล่ะ แล้วเฮาจั่งค่อยรู้ไปกับมันเองดอก เอาแค่รู้สึกตัวว่าลมเข้า ลมออก ลมเข้า ลมออก แล้วก็มีอาการปีติมาเตือนตัวเองว่าภพเกิดขึ้นไม่ได้ ถูกข่มไว้ อย่างน้อยๆ เวลาเฮาบาดสิตายมานี่ปุ๊บ มันสินิ่งอยู่กับลมหายใจของมันเองดอก โดยความที่ได้ยินได้ฟังมาเรื่อยๆ บางคนได้อรหันต์บาดใจขาด แม่นบ่ได้อรหันต์บาดใจขาดก็จั่ง อนาคามีเป็นอย่างต่ำ นี่ก็จั่งว่าบอกทุกคนให้ด้วยความมั่นใจนะ ทุกคนมั่นใจตัวเองโลด ถ้าจะฮู้ว่าเจ้าของละได้หรือบ่ละได้มากมายเพียงใด ก็คือที่แนะไปเมื่อกี้นี่ล่ะ เห็นบ่ได้คิดได้บ่ ได้ยินบ่คิดได้บ่ นี่แหม เพราะว่าหยัง มันลงแล้วในอนิจจังอนัตตา มันสรุปปึ๊บปึ๊บปึ๊บลงแล้ว นี่เป็นคำเว้า แต่ว่าความผู้เขาเป็นเองนะ บ่มีคำเว้า นี่แค่คำอธิบาย อธิบายแนวทางให้พวกเจ้าเป็นวิถีคิดของตัวเองนะ ของเพิ่นนี่เบิ่งซื่อๆ เด้ เบิ่งซื่อๆ รถแล่นแง่นไป ก็คงยินอยู่ สีเขียว สีเหลือง สีแดง รู้จัก แต่บ่คิดเลย เห็น เขาปิ้งเป็ด ปิ้งไก่ ปิ้งปลานำตลาด มันขิวแบบนั้น มันเหม็นแบบนี้ ก็รู้ แต่บ่คิดปรุงแต่งต่อไป โอ้ย จั่งเห็นหยังกะด้อ มันควรคักแน่ นี่เอิ้นว่าคิดปรุงแต่ง อันนี้เห็นอยู่ บ่คิดหยังเลย ได้กลิ่นอยู่ บ่คิดหยังเลย เนี่ยนะ นี่เอาตัวนี้มาละตัวเอง เข้าใจบ่ล่ะ มาทดสอบตัวเอง มันเป็นจั่งซั้น นั่นแหละจั่งว่าบอก เน้นจี้ จี้ตัวเอง บอกแนวทาง บอก ย้านพวกเจ้าบ่ฮู้จักว่าวิธีวัดตัวเองนี่วัดแบบใดนะ บ่แม่นไปเอาผู้อื่นมาวัดตัวเอง วัดตัวเอง วัดความคิดตัวเองนั่นแหละ นั่นแหละจั่งว่าบอก เน้นย้ำ จ่อลงไปเลย เฮาบ่อยากได้หยัง บ่อยากเป็นหยังอย่างเดียว มีจิตเดียวคือว่าเหนี่ยวรั้งพระนิพพานเป็นอารมณ์ แล้วก็ถิ่มพระนิพพาน เข้าใจบ่ เรียกว่ารั้งพระนิพพานเป็นอารมณ์ ชาตินี้สิเป็นชาติสุดท้าย ว่าไป ตั้งไว้ ตั้งไว้แล้วถิ่ม เข้าใจบ่ล่ะ จั่งซั้น เกิดเป็นหยังก็ทุกข์มันคือเก่านั่นล่ะ พวกเจ้าเอ๋ย ขอ